사람을 만나는 게 항상 두려웠습니다. 1년 365일 멈추지 않는 기침 때문에요. 병원에선 늘 똑같은 말만 했습니다. 감기입니다. 다른 사람들은 며칠이면 낫는 그 감기가 저에게는 끝나지 않는 형벌 같았습니다. 수없이 삼킨 항생제에도 기침은 멈추지 않았습니다. 전 하루하루 지쳐만 갔습니다. 하지만 지푸라기라도 잡고 싶은 심정으로 이 방법을 시작했습니다. 유레카. 반신반의하며 시작한 지 한 달 후 기침이 멈추기 시작했습니다. 이젠 감기가 와도 두렵지 않습니다. 저에겐 든든한 해답이 있으니까요. 저처럼 끝나지 않는 형벌로 고생하는 분들이 있다면 저처럼 지치기 전에 한번 경험해 보시길 바랍니다.